다음은 창화번호 7반 신동헌님의 뜨거운 노래는 땅에 묻는다. 낭송 듣겠습니다. 뜨거운 노래는 땅에 묻는다. 유치원 고독은 욕되지 않다. 견디는 이의 값진 영광. 겨울에서 불어오니 그렇게 요좋던 빛깔도 설레이던 몸짓들도 깡그리 거두어간 기술사의 모자. 앙상한 공허만이 먼 한천 끝까지 있다 있어 차라리 마음고독한 자의 거닐기에 좋아라. 진실로 참되고 오름이 죽어지고 숨어야 하는 이 계절엔 나의 뜨거운 노래는 여기 온 땅에 깊이 묻으리. 아 나의 이름은 나의 노래. 목숨보다 귀하고 높은 것. 마침내 비굴한 목숨은 눈을 내이고 땅바닥 옥에 무쇠연자를 돌릴지라도 나의 노래는 비도를 칠해하기에 아껴지는 않으리라. 들어보라. 이 거짓의 거리에서 물결쳐오는 묻구호와 빈 찬양의 허탄 울림을 모두가 영혼을 팔아 예복을 입고 소리만 쳐 목청 뽑을지라도 여기 진실은 거독히 뜨거운 노래는 땅에 묻는다. 감사합니다.